본격 다이어트 여행 방송 영마살입니다. 자, 오늘은 캠핑용 나무를 해오려고요. 제가 뭘 하나 샀습니다. 만들었는데 괜찮더라고요. 전기톱이에요. 근데 전기톱까지 가야 되는구나. 여기다가 나무 실어서 오려고 하고 있고요. 전기톱을 하나 만들었습니다. 네, 요즘 우리 앵글 글라인더라고 하죠. 전기톱으로 만들 수 있는 이런 키트들이 나와요. 그래서 간단하죠? 아주 간단하죠. 참고로 말씀드리자면 흔한 부시 글라인더 갖고는 안 됩니다. 제 거는 개양 건데, 개양 거도 그 앞에 브라켓을 다 갈아내야 돼요. 쉽지 않은 거니까 요거 이제 뭐 이런 게 있다, 또 재주 있으신 분이 하시는 거예요. 다 되는 거 아닙니다. 제가 재주 있다는 건 아닙니다. 자, 여기 도로 공사를 하는데 길을 넓히느라고 나무를 이렇게 벌목을 해갖고 나무가 많습니다. 네, 주워 가려고요. 그러면 마음에 드는 거 하나 있어서 주워 가려고 합니다. 뚝뚝하네. 야, 뚝뚝하네. 그냥 잘라서 움직이자. 아니, 자르려면 이게 위치를 잡아야 되는데. 으쌰. 전기 안 켰네. 켰어. 전기 코드는 꽂았어? 어. 안 켰네. 220도 눌렀어. 됐다. 조금 크게? 많이 크게 말고. 이만큼? 집에 가서 또 자르지 뭐. 잘했네. 오케이. 한나 성취. 예, 하나 겟. 들만한데? 괜찮아? 그 다음에 하나 더. 이미 다 썩었어. 이거 그냥 못 갖고 가요? 오케이. 이거도 반? 이렇게 반 잘라서? 으쌰. 오케이. 이쁜 나무. 이거 괜찮다. 그래. 이거. 그래도 해당 쪽에서 맞아야지. 알았어. 예? 괜찮겠어? 오, 안 돼, 이거. 힘이 안 되잖아.
사나이가 안 되는 게 어딨어. 으쌰. 우와, 머리 좋은데? 그럼. 으쌰. 몇 점? 너무 두꺼운데? 괜찮아. 이거 의자도 만들 수 있겠다, 이거. 아, 벌써 허리 아파. 그만하고 싶어. 너무 욕심을 냈나봐. 의자 하나 줄까? 아이고, 우리. 아니야. 거의 다 됐어. 거의 다 됐어. 거의 다 됐어. 이거 어려워? 어려운 게 아니라 너무 두껍네. 발로 밟으면 안 끊어져요. 절대 돌려야 되겠어. 됐어. 떨어졌어. 우와. 우와. 이거 무거운 거구나. 장난 아니다. 으이씨. 아야야. 무거워요? 아, 허리야. 아이, 됐다. 됐어. 조금 되지 않았겠어? 됐어요. 또 하나만 자르고 또. 또 자를 거야? 못 자르고 못 자르고. 이것도 자를 거야? 아니, 작은 거. 아이고. 자, 갑시다. 네. 주소 담아, 이제. 난 다 했어. 남편 하는 거 내가 찍어줄게. 아니야, 난 다 했어. 내가 찍어. 내가 찍어줄게. 남자. 끝까지 다 해야지. 남자. 그 톤 너무 더러워. 한번 청소해야 되겠어. 나 진짜 허리 아파. 물 줄까? 네. 됐어. 그만 찍을까? 같이 할까? 어? 그만 아니야. 찍을. 이거 안 되겠다.
같이 하자. 어? 같이 하자. 그래. 이거 아닌데. 다시 먹어야 되네. 어디 갔다 왔습니까? 자, 날이 다 탔답니다. 날이 다 뭉개졌대요. 날이 다 뭉개져서 이 날을 갈 수도 없대네요. 그래갖고 중국산 사지 마십시오. 아니, 너무 재밌어 보이길래 했는데 네, 나무 한 개도 못 자릅니다. 네, 좀 자르다 맙니다. 그래서 철물점에 갔다가 사왔습니다. 네, 이것도 계양 건데, 네. 아이씨, 엄청 무거워. 1460W짜리네요. 네. 자, 이걸로는 어떻게 잘 잘리나 한번 봅시다. 얘 가! 저로 가. 그래도 체인 따로 또 사갖고 써야지. 딸님이 꽂는 그 노란 꽃 아, 노란 꽃 아직도 있어? 아직도 있어. 그 아저씨 깜짝 놀라겠다. 오빠 보고. 나는 왜 손이 작아서 잘 안 되는데? 이렇게 해야 돼. 어때요? 레벨이 틀려요. 되게 부드럽구나. 이렇게 부드럽게 가야지. 자, 갑니다. 자, 아까 안 잘리던 거. 아까 안 잘리던 거. 예, 으쌰. 갑시다. 안 돼, 우리 딸 위험해. 저 멀리가 있어. 저 멀리가 있어. 알았지? 네. 엄마 곁에만 있어야 돼, 알았어? 하여간 이건 이 1460W가 그 캠핑카에 있는 전기로 하는 겁니다. 오빠 인사하려나? 아빠 팝콘 할게요. 뭐라고? 팝콘. 팝콘? 네. 팝콘 할게요. 아, 여기 팝콘. 응. 자, 전기톱 함부로 사지 말 거야. 아빠 이거? 응. 이거 이게 제일 힘들어 보이는데 이 제일 나중에 하자 우리. 아빠 이거 이런 거 안 먹어요. 뭐가 안 무거워? 엄청 무거워 엄마. 이거 해봐. 아빠 팝콘이요. 팝콘. 네. 팝콘. 자, 오늘의 하이라이트 둘, 가자. 셋.
진짜 단단한 나무인가 봐. 와. 으쌰. 으쌰. 야, 이제 나무 많다. 날도 갈아야 되고 가는 게 있고 교체하는 게 있고 이것도 소모품이라고 합니다. 몰랐죠? 그리고 이것도 마찬가지로 체인이 있는데 이것도 갈고 교체를 해야 되는데 우리나라에서 이거 하려면 좀 전문점에 가야지 요 사이즈 구할 수 있고 요거는 아무 데서나 구할 수 있고 그렇답니다. 하여튼 장작 사다 쓰세요. 그게 맞는 것 같습니다. 더 싸지? 더 싸, 몰라. 참새야, 참새야, 참새야. 희한하네. 응? 자, 다 끝났습니다. 다 끝났고. 네, 저 톱밥 엄청 많죠? 자, 야, 오늘 나무 이만큼 해왔습니다. 사서 쓰는 게 맞습니다. 안 돼, 이거 사람 불러야 돼.